The Gospel according to Mark, κατὰ Μᾶρκον, chapter 1. Ἀρχὴ τοῦ εὐαγγελίου Ἰησοῦ Χριστοῦ, Υἱοῦ τοῦ Θεοῦ, ὡς γεγράπται ἐν τοῖς προφήταις, ἰδοὺ ἐγὼ ἀποστέλλω τὸν ἄγγελόν μου πρὸ προσώπου σου, ὃς κατασκευασεῖ τὴν ὁδόν σου ἔμπροσθέν σου. Φωνὴ βαοῦντος ἐν τῇ ἐρήμῳ, ἑτοιμάσατε τὴν ὁδὸν Κυρίου, εὐθείας ποιεῖτε τὰς τρίβους αὐτοῦ. Ἐγένετο Ἰωάννης βαπτιζὼν ἐν τῇ ἐρήμῳ καὶ κηρυσσὼν βάπτισμα μετανοίας εἰς ἄφεσιν ἁμαρτιῶν. Καὶ ἐξαπορεύετο πρὸς αὐτὸν πᾶσα ἡ Ἰουδαία χώρα καὶ οἱ Ἱεροσολύμηται, καὶ ἐβαπτιζόντο πάντες ἐν τῷ Ἰορδάνῃ ποταμῷ ὑπ᾽ αὐτοῦ, ἐξομολογούμενοι τὰς ἁμαρτίας αὐτῶν. Ἦν δὲ ὁ Ἰωάννης ἐνδεδούμενος τρίχας καμήλου καὶ ζώνην δερματίνην περὶ τὴν ὀσφὺν αὐτοῦ, καὶ ἐσθίων ἀκρίδας καὶ μέλι ἄγριον. Καὶ ἐκηρύσσεν λέγων· ἔρχεται ὁ ἰσχυρότερός μου ὀπίσω μου, οὗ οὐκ εἰμὶ ἱκανὸς κούψας λύσαι τὸν ἱμάντα τῶν ὑποδήματων αὐτοῦ. Ἐγὼ μὲν ἐβάπτισα ὑμᾶς ἐν ὑδάτῳ, αὐτὸς δὲ βαπτισεῖ ὑμᾶς ἐν Πνεύματι Ἁγίῳ. Καὶ ἐγένετο ἐν ἐκείναις ταῖς ἡμέραις ἦλθεν Ἰησοῦς ἀπὸ Ναζαρὲτ τῆς Γαλιλαίας καὶ ἐβαπτισθῇ ὑπὸ Ἰωάννου εἰς τὸν Ἰορδάνην. Καὶ εὐθέως ἀναβαίνων ἀπὸ τοῦ ὕδατος εἶδεν σχιζόμενους τοὺς οὐρανοὺς καὶ τὸ Πνεῦμα ὡσεὶ περιστέραν καταβαίνον ἐπ᾽ αὐτόν. Καὶ φωνὴ ἐγένετο ἐκ τῶν οὐρανῶν· σὺ εἶ ὁ Υἱός μου ὁ ἀγαπητός, ἐν ᾧ εὐδόκησα. Καὶ εὔθας τὸ Πνεῦμα αὐτὸν ἐκβαλεῖ εἰς τὴν ἐρήμον. Καὶ ἦν ἐκεί ἐν τῇ ἐρήμῳ ἡμέρας 40, πειραζόμενος ὑπὸ τοῦ σατανᾶ, καὶ ἦν μετὰ τῶν θηρίων, καὶ οἱ ἄγγελοι διηκονοῦν αὐτῷ. Μετὰ δὲ τὸ παραδοθῆναι τὸν Ἰωάννην ἦλθεν ὁ Ἰησοῦς εἰς τὴν Γαλιλαίαν, κηρύσσων τὸ εὐαγγέλιον τῆς βασιλείας τοῦ Θεοῦ, καὶ λέγων ὅτι πεπληρώθη ὁ καιρὸς καὶ ἤγγικεν ἡ βασιλεία τοῦ Θεοῦ· μετανοεῖτε καὶ πιστεύετε ἐν τῷ εὐαγγέλιῳ. Περιπατῶν δὲ παρὰ τὴν θάλασσαν τῆς Γαλιλαίας εἶδεν Σίμωνα καὶ Ἀνδρέαν τὸν ἀδελφὸν αὐτοῦ, τοῦ Σιμῶνος, βαλλόντας ἀμφιβλήστρον ἐν τῇ θαλάσσῃ· ἦσαν γὰρ ἁλιεῖς. Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· Δύτε ὀπίσω μου, καὶ ποιήσω ὑμᾶς γενέσθαι ἁλιεῖς ἀνθρωπῶν. Καὶ εὐθέως ἀφέντες τὰ δικτύα αὐτῶν ἐκολούθησαν αὐτῷ. Καὶ πρόβας ἐκεῖθεν ὀλίγον, εἶδεν Ἰακώβον τὸν τοῦ Ζεβεδαίου καὶ Ἰωάννην τὸν ἀδελφὸν αὐτοῦ, καὶ αὐτοὺς ἐν τῷ πλοίῳ καταρτιζόντας τὰ δικτύα. Καὶ εὐθέως ἐκάλεσεν αὐτούς, καὶ ἀφέντες τὸν πατέρα αὐτῶν Ζεβεδαῖον ἐν τῷ πλοίῳ μετὰ τῶν μισθωτῶν, ἀπῆλθον ὀπίσω αὐτοῦ. Καὶ εἰσπορεύονται εἰς Καπερναούμ, καὶ εὐθέως τοῖς σάββασιν εἰσῆλθον εἰς τὴν συναγωγὴν ἐδιδάσκειν. Καὶ ἐξεπλήσσοντο ἐπὶ τῇ δίδαχει αὐτοῦ, ἦν γὰρ διδασκὼν αὐτοὺς ὡς ἐξουσίαν ἑκών, καὶ οὐκ ὡς οἱ γραμματεῖς. Καὶ ἦν ἐν τῇ συναγωγῇ αὐτῶν ἄνθρωπος ἐν πνεύματι ἀκαθάρτῳ, καὶ ἀνεκράξεν, λέγων· ἔα, τί ἡμῖν καὶ σοί, Ἰησοῦ Ναζαρήνε; Ἦλθες ἀπολέσαι ἡμᾶς; Οἶδά σε τίς εἶ, ὁ ἅγιος τοῦ Θεοῦ. Καὶ ἐπιτιμήσεν αὐτῷ ὁ Ἰησοῦς λέγων· φιμωθῆτε, καὶ ἐξέλθε ἐξ αὐτοῦ. Καὶ σπαράξαν αὐτὸν τὸ πνεῦμα τὸ ἀκαθαρτόν, καὶ κράξαν φωνῇ μεγάλῃ ἐξῆλθεν ἐξ αὐτοῦ. Καὶ ἐθαμβέθησαν πάντες, ὥστε συγζητεῖν πρὸς ἑαυτοὺς λέγοντες· τί ἐστιν τοῦτο; Τίς ἡ δίδακη ἡ καῖνη αὕτη, ὅτι κατ᾽ ἐξουσίαν καὶ τοῖς πνευμάσιν τοῖς ἀκαθάρτοις ἐπιτάσσει, καὶ ὑπακούουσιν αὐτῷ; Ἐξῆλθεν δὲ ἡ ἀκόη αὐτοῦ ἥθας εἰς ὅλην τὴν περίχωρον τῆς Γαλιλαίας. Καὶ ἐυθέως ἐκ τῆς συναγωγῆς ἐξελθόντες ἦλθον εἰς τὴν οἰκίαν Σιμῶνος καὶ Ἀνδρέου μετὰ Ἰακώβου καὶ Ἰωάννου. Ἡ δὲ πενθύρα Σιμῶνος κατηχεῖτο πυρεσσοῦσα, καὶ ἐυθέως λέγουσιν αὐτῷ περὶ αὐτῆς. Καὶ προσελθὼν ἐγείρεν αὐτὴν κρατήσας τῆς χειρὸς αὐτῆς, καὶ ἀφῆκεν αὐτὴν ὁ πυρετὸς ἐυθέως, καὶ διηκόνει αὐτοῖς. Ὄψειας δὲ γενόμενης ὅτι ἡδοῦ ὁ ἥλιος, ἐφύρον πρὸς αὐτὸν πάντας τοὺς κακῶς ἑκόντας καὶ τοὺς δαιμονιζόμενους. Καὶ ἡ πόλις ὅλη ἐπισυνηγμένη ἦν πρὸς τὴν θύραν. Καὶ ἐθεραπεύσεν πολλοὺς κακῶς ἑκόντας ποικίλαις νόσοις, καὶ δαιμονία πολλά ἐξεβάλλεν, καὶ οὐκ ἐφεῖεν λαλεῖν τὰ δαιμονία, ὅτι ἠδύσαν αὐτόν. Καὶ πρωῒ ἐννυχὸν λίαν ἀνάστας ἐξῆλθεν καὶ ἀπῆλθεν εἰς ἐρήμων τόπον, κἀκεῖ προσιούκετο. Καὶ κατεδίωξαν αὐτὸν ὁ Σιμὼν καὶ οἱ μετ᾽ αὐτοῦ. Καὶ ܗܪόντες αὐτὸν λέγουσιν αὐτῷ ὅτι πάντες σε ζητοῦσιν. Καὶ λέγει αὐτοῖς· ἀγῶμεν εἰς τὰς ἐχόμενας κωμοπολεῖς, ἵνα καὶ ἐκεῖ κηρύξω εἰς τοῦτο γὰρ ἐξελήλυθα. Καὶ ἦν κηρύσσων ἐν ταῖς συναγωγαῖς αὐτῶν εἰς ὅλην τὴν Γαλιλαίαν, καὶ τὰ δαιμονία ἐκβαλών. Καὶ ἔρχεται πρὸς αὐτὸν λέπρος, παρακαλῶν αὐτὸν καὶ γονυπετῶν αὐτόν, καὶ λέγων αὐτῷ ὅτι ἐὰν θέλεις, δύνασαι με καθαρίσαι. Ὁ δὲ Ἰησοῦς σπλαγχνίσθης ἐκτείνας τὴν χεῖρα ἥψατο αὐτοῦ καὶ λέγει αὐτῷ· θέλω, καθαρισθῆτι. Καὶ ἑπόντος αὐτοῦ εὐθέως ἀπῆλθεν ἀπ᾽ αὐτοῦ ἡ λέπρα καὶ ἐκαθαρίσθη, καὶ ἐμβρυμησάμενος αὐτῷ εὐθέως ἐξέβαλεν αὐτόν. Καὶ λέγει αὐτῷ· ὅρα μηδένι μηδὲν εἴπῃς, ἀλλ᾽ ὑπάγε σεαυτὸν δείξων τῷ ἱερεῖ, καὶ προσενίγχε περὶ τοῦ καθαρισμοῦ σου ἁ προσετάξθην Μώσης εἰς μαρτυρίαν αὐτοῖς. Ὁ δὲ ἐξελθὼν ἔρξατο κηρύσσειν πολλά καὶ διαφημίζειν τὸν λόγον, ὥστε μηκέτι αὐτὸν δύνασθαι φανερῶς εἰς πόλιν εἰσελθεῖν, ἀλλ᾽ ἔξω ἐν ἐρήμοις τόποις ἦν, καὶ ἔρχοντο πρὸς αὐτὸν παντακόθεν.